วิบากเป๋นใบ้ กำไพเวรมัน ว่าหวังว่าฮับสำรับจังหัน ญาติวงศ์วานบ้านเหนือบ้านใต้ หมู่ผีเปรตสอดเซาะ เลาะหาต๋ามป้อมไม้ วิญญาณของแม่แวะมาหาลูกหลาน มาฮับของกิ๋นตาน ข้าวหวานเสื้อผ้า ลูกแม่อยู่ไหนจะได้มาจ๊า แม่มานั่งท่าตั้งแต่เจ๊าก่อนงาน ทรมานอยากตุ๊กข์พลาด ลูกก็ตากหงาย ตั้งแต่ต๋ายวางไว้ ยังบ่ได้กิ๋นข้าว บ่มีใผต้านหา มาเมินแต่เล่า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแทบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงเป๋นต้นเป๋นประธาน เจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ในส่วนวิทยุสีขาวเปื้อจาวประชา ได้รับเมตตาจากต้านเจ้าจันทร์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการคลื่นวิทยุสีขาว ต้านเจ้าอาวาสวัดปากตางเจริญ อำเภอจอมตอง และต้านผู้อำนวยการสถานีวิทยุในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตั้งอยู่ ณ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network จังหวัดลำปาง และวิทยุในเครือข่ายทุกๆ สถานีตี้ได้ร่วมกั๋นลิงก์สัญญาณเสียงธรรมะสู่สาธุชนญาติโยมในเวลานี้ ต้องขอขอบพระคุณครูบาอาจ๋ารย์ เจ้าหน้าตี้ จ้างเทคนิคทุกท่านทุกรูป ตี้ได้เมตต๋าอำนวยความสะดวก และกราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้าน ผอ. 104 วัดฝายหิน ตี้ได้เมตต๋าดูแลในด้านก๋านกระจายเสียงตางด้านช่องของสถานีมรดกธรรม ตางด้านเฟซบุ๊ก เฟซไลฟ์ของ 104 ธรรมะคลายเครียด และของวัดฝายหิน ได้ควบคุมดูแลก๋านกระจายเสียงในคราวครั้งนี้ตวย ขอขอบพระคุณมา ณ โอกาสนี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะมาปบมาปะกับทุกท่านในยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ส่วนปี้น้องสาธุชนตี้ฟังจากคลื่นวิทยุสีขาวนั้น เฮาก็ปบปะกั๋นในวันปุ๊ดและวันเสาร์ เวลาเดียวกั๋น ในต๋อนนี้ก็ขอตั๊กตายปี้น้องสาธุชนญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าเฟซบุ๊กหน้าจอของสถานีมรดกธรรมอยู่ในเวลานี้ เจริญปอนต้อนรับต้านนายกเจริญ คำยามา ต้านนายกเทศมนตรีตำบลสันผักหวาน ก็ก่ำลังเข้ามากราบไหว้สาต้านเจ้าพระครู ฝนตก อากาศเย็นสบายสบายครับ ฝนตกตั้งแต่เมื่อตี๋ 4 ป๋ายมาเนาะ ต๋อนนี้ก็เริ่มส่างซาเบาบางลง กราบถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านคลื่นวิทยุสีขาว เจริญปอนคุณโยมวุฒิชัยสมณะ ก่ำลังเข้ามา เจริญปอนต้อนรับต้านป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาสาธุเจ้า กราบไหว้สาครับ สาธุอนุโมทนา ถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้าคณะตำบลแม่แฝกใหม่ อำเภอสันทราย น้อมกราบไหว้สาเหมือนกั๋นนะครับเนาะ แล้วก็อันนี้ของใผ ธนัญชัย หรือธนชัย ต้านอาจ๋ารย์ ถ้าอ่านผิดสุมาอภัยเนาะ บ่ค่อยแกว่นนะ ภาษาอังกฤษนี่ ก็น้อมกราบไหว้สาทุกรูป เจริญปอนทุกท่านเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังเสียงธรรมะในเวลานี้ ก็เดี๋ยวตางหน้าวิทยุเฮาก็ก้อยตั๊กตายกั๋นต๊ายรายก๋านเนาะ วันนี้ในส่วนของคลื่นวิทยุสีขาว แล้วก็คลื่นปกติเฮา วันปุ๊ดและวันเสาร์ก็ต้องเปลี่ยนเรื่อง ปกติวันธรรมดานั้นก็จะเป๋นธรรมเตสนาแหมเรื่องนึ่ง งัวเขา งัวก๋ำพร้างัวตอง วันนี้ก็เป๋นสุวรรณพรหมมา มันหลายเรื่องเนาะ บางเตื้อก็อาจจะงงนะ สามสี่เรื่อง เพราะจัดรายก๋านหลายตี้ ถ้าคลื่น 96 ก็จะเป๋นแหมเรื่องนึ่ง ถ้ามา 104 ปกติก็เป๋นแหมเรื่องนึ่ง ถ้าวันปุ๊ดวันเสาร์ก็เป๋นแหมเรื่องนึ่ง วันปุ๊ดวันเสาร์ภาคเจ๊า ถ้าเป๋นภาคเมื่อค่ำก็จะเป๋นแถมอย่างนึ่ง เริ่มมันจะ บางครั้งมันจั่งเออเลอร์พ่องนะ ก็ต้องขอสุมาอภัย วันนี้คงบ่เออเลอร์เนาะ คงจะแม่นสุวรรณพรหมมา เพราะว่าเตสน์จบไปละนึ่งต๋อน นึ่งผูก วันนี้ก็มาฟังกั๋นในผูกถ้วนตี้สอง สืบเนื่องจากในต๋อนตี้แล้ว อารัมภบทเบื้องต้น ก็ได้กล่าวเถิงเมืองจักขินนคร หรือว่าเมืองจักขินนคร มีพญาเจ้าเมืองตื้อต๊าวจักขี ซึ่งก็ได้ปกครองบ้านเมืองด้วยความร่มเย็น และก็ตี้เมืองจักขินนคร ก็ตางใต้เวียงปู้น ถ้าเป๋นบ้านเฮาก็คือนอกเวียงอี้เต๊อะ ห่างเวียงชนบท จื้อว่าบ้านป่าตะคาม ตี้บ้านป่าตะคามนี้ก็มีป้อจาย หรือว่าครอบครัวตุ๊กข์ยาก ครอบครัวอนาถา ครอบครัวนึ่ง แล้วก็มีลูก ลูกคนนี้ก็จื้อว่าสูญโญ สูญโญเป๋นคนตี้เกิดออกมาเป๋นลูกของตุ๊กตะ คนตุ๊กข์คนยาก แต่โดยความมากึ๊ดว่า เออ เฮาเกิดมาก็ตุ๊กข์ก็ยาก เกิดในครอบครัวอนาถา เมื่อป้อแม่ต๋ายละ เฮาจะเยียะจาใด จะอยู่กับใผ จะกิ๋นจาใด กึ๊ดไปกึ๊ดไปก็ใค่ได้กู้ข้าง ใค่ได้ภรรยาเต๊อะ ก็ไปแอ่วหาใผคนใดก็บ่มีใผสนใจ๋ เพราะนึ่งก็คือเป๋นคนตุ๊กข์ อนาถา ถ้าเป๋นคนมั่งคนมี เปิ้นก็คงจะเอาอยู่ กึ๊ดได้จาอี้ก็เลยเพียรพยายาม มุมานะ สร้างวิกฤตเป๋นโอกาส ด้วยความขยันหมั่นเพียร เซาะฮับจ้างทำก๋านทำงาน โดยบ่หันแก่ความเหน็ดเหนื่อย บางเตื้อบางครั้งล้าบ่ล้าเอาหน่วยบ่าป๊าวมาหนุนหัว อันเนี้ยคนบ่าก่อนเปิ้นจะเยียะคนขยันนะ เอาบ่าป๊าวมาหนุนหัว เยียะหยังเถิงเอาบ่าป๊าวมาหนุนหัว เยียะบ่าหนุนหมอน เพราะว่าหนุนหมอนนี่มันนิ่มมันนวล มันจะทำหื้อขี้คร้าน ลองสังเกตผ่อเต๊อะ ก๋านนอนก็เหมือนกั๋น เฮาปัจจุบันลองนอนตี้นอนนิ่มๆ นวลๆ นะ ฝนตกซ้ำยิ่งนี่ ขี้คร้านลุก ลองนอนผ้าแล็บ อย่างตุ๊เจ้าพระนายเปิ้นจะนอนผ้าแล็บ นอนเสื่อนอนสาดเนี่ย มันก็นึ่งสรีระร่างก๋ายบ่เจ็บบ่ปวด ใผตี้นอนเจ็บหลังเจ็บแอวลองผ่อเน่อ ลองเปลี่ยนตี้นอน มานอนตี้มันบ่ฮ้ายบ่ดีบางๆ หน้อย ลุกก็ง่าย ตุ๊กตะคนนี้เอาบ่าป๊าวมาหนุนหัว บ่าป๊าวมันมนอย่า เวลาหนุนไปหนุนมาเตื้อบ่าป๊าวกลิ้งตก หัวตกจากบ่าป๊าวก็ต้องลุก ขะเมขะมันจ๋นได้เงินได้คำมาปอเป๋นปอควร ก็เอาไปซื้อเครื่องทองของย่อง เสื้อผ้าอาภรณ์มาใส่ เพื่อตี้จะไปแอ่วสาว เผื่อว่าสาวจะหมายต๋า ก็ปรากฏว่าไปหาใผจาใดใผก็บ่สน โอ๊ย มันเป๋นจาใดนี่ ใส่ทองก็ได้ ใส่หยังก็ได้ นุ่งอะหยังก็ได้ มันเป๋นอะหยัง จ๋นกระทั่งฮู้ข่าวว่า เออ มีเศรษฐีครอบครัวนึ่ง เนื่องจากประสบปัญหา บ่ใจ้โควิดเน่อ สมัยนั้นมันยังบ่มีโควิดเตื้อ อาจจะประสบปัญหาในด้านก๋านบริหารก๋านเงินก๋านทอง ก็เลยจะประกาศขาย ขายใผ ขายหมู่ข้าทาสบริพาร เมื่อก่อนสมัยก่อนเปิ้นมีทาสฮับใจ๊โล ซื้อมา ถ้าบ่เปิงใจ๋ก็ขาย มอกงัวมอกควายเนี่ย เมื่อก่อนนะ ก็ป้อจายขี้ไร้คนนี้ก็ใค่ได้ยินป้อเศรษฐีประกาศขาย ก็เลยไปขอซื้อ ไปขอซื้ออันเนี่ย ข้าทาสขี้ข้าของเศรษฐีตี้เปิ้นประกาศขายเนี่ย คนใดก็ยังบ่ใค่มาเตื้อนะ อันนี้ขนาดไปซื้อนะ บ่ได้ไปขอบ่ได้นะ เรื่องราวในต๋อนตี้แล้วมาเถิงทัดตี้นี่ เวลาหมดลงจบลง วันนี้ก็ฟังกั๋นต่อว่า สุวรรณพรหมาในผูกตี้สอง เรื่องราวจะเป๋นจาใด เจิญทุกท่านเน่อ ได้ติดต๋ามฮับชมฮับฟังกั๋น ต๋อนนี้หน้าเฟซ หน้าจอสถานีมรดกธรรม ก็มีญาติโยมไหลเข้ามากั๋นหลาย เจริญปอนต้อนรับคุณโยมลักษณา เกตดี คุณโยมเกษินี โยมปี้อัญชลี คำกิตติ โยมชนจันทร์ สอนคำ โยมปี้จัญญา ฟองศักดิ์ แล้วก็มีถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ตุปิโจ ต้านเจ้าอาวาสวัดพวกจ๊าง วันนี้มีเมนูหยังพ่องเนาะ ฝนตกนี่นะ เออ บ่พดมาตางเบ้เฮ้ย เอาเดี๋ยวเอาจ้งน้ำปิงมาตวยนะ มาเจ๊านะ อู้เล่นบ่ได้เนาะอาจ๋ารย์เนาะ ถ้าได้แต๊ก็ดี หันเปิ้นลงแต่ละวัดละวัด วัดละ 10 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 นะ กราบขอบพระคุณตวย วันนี้มีกะเพรา ถ้าจะเหมาะเนาะ หอมมาในแผวในวังไปเนาะ สาบอ่อยๆ เจริญ ถวายก๋านต้อนฮับต้านเจ้าสิทธิชัย อินทวโนเนาะ ก็ขอต้อนฮับทุกท่านตวย เวลาก็ล่วงเลยไป ขอนิมนต์และเจิญทุกท่านติดต๋ามฮับชมฮับฟังธรรมเตสนา เรื่องสุวรรณพรหมมา ในผูกถ้วนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุโน สัทธัมมัง สุตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้มาสู่ท่าฟังธรรม จิตใจ๋ติดต๋ามธรรม ย่อมจักนำป๊นจากตังตุ๊กข์ยากเคืองขี อานิสงส์มีมากกว้าง บ่อาจอ้างไขปัน ก๋านดับขันธ์กระพาก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี สวัสดีจื้นจ้อย ในผาสาทซอยเจียงคาน เหิงเมินนานหลายหลากปันปี๋ปากเป๋นตรา กั๋นไกลกล้ากลอยกลาดจากผาสาทเมืองบน มาเกิดเป๋นคนลุ่มฟ้าพญากล้าเรียวไว จักเฮียนอันใดก็ได้สมดั่งใจ๋ใฝ่หมาย โรคาหลายพยาธิบ่มาปาดอินทรีย์ สมบัติมีบ่ไร้ ดูตั้งใจ๋เตตาน สุขสำราญค่ำเจ๊า ตราบต่อแก่เฒ่าจรา บัดนี้นาจักจี้ได้ฮู้ตี้ต๋ามมี เถิงจายเคืองขีจะวะสุญโญ ตั้งแต่เดินโขดั้นเถื่อน บ่มีเปื้อนปอสอง ดั้นลงหนองห้อมห้วยบุญป่ากล้วย เลียบนาตีข้ามดงรีป่าไม้ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนาว่า กัจจินุโพโต กุสลัง ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ศีลบ่เศร้าขาวใส กันว่าเจ้าสุญโญไปเตียวไต่ดั้นป่าใหญ่ดงรี ลูกไม้มีหลายหลาก ต๋ามใจ๋หากจักกิ๋น หล่นต๋ามดินหมากเต้า เจ้าเก็บกิ๋นต่างเข้าเตียวไป กันว่าค่ำไหนนั้นไส้ ก็ขึ้นต้นไม้เซานอน เถิงวันอ่อนรุ่งเจ้าก็ไต่เต้าผายผ่าน ได้ 15 วันบ่เศษ ก็ไปสู่รอดสู่เขตปรสี ศีลงามดีบ่ไร้ มีจื้อไว้ว่าสิปปวิจา จิ่งเข้าไปหาก้มเกล้าน้อมไหว้เจ้าปรสี แล้วไขกำดีอ่อนอ้อยต๋ามบาทถ้อยบาลีว่า กัจฉินุโขโพโต กุสลัง กัจฉิโพโต อนามายัง กัจฉิอุญเฉนะ ยาเปทะ ดังนี้ว่า ข้าขอน้อมไหว้ พระบาทไท้บุญมี ยังสวัสดีค่ำเจ๊า บ่โศกเศร้ากั๋นได้ 300 บาทไม่ต้องฝากเงิน บ่โศกเศร้าก๋านใด โรคาภัยพยาธิบ่มาปาดในตั๋ว คือว่าเจ็บหัว ป่วยไข้ จุมลูกไม้หัวมัน ยังป้อฉันต่างเขา สัตว์ป่าเศร้ามีหลาย เหลือบยุงก๋ายบินผ่าน หินร้ายสว่านเหลือดง งูบ่หลงสอดล่า จุมสัตว์ป่าตั๋วฮ้าย บ่ต้องพายมาหา จะหรือว่าอั้น ตี้นั้นเจ้าสิปะวิจารสี จึงไขกำดีตอบถ้อย เซิ่งเจ้าหน่อน้อยสุญโญ ว่าเฮาสุโข ข้าเจ้าบ่โศกเศร้าก๋านใด โรคาภัย หายขาดบ่มาปาดในต๋น สัตว์ภัยสนหลายหลาก เมตต๋าหากแล้วหนีไป ยุงลิ้นไล่มีหลาย บ่มาก๋ายมาไก๋ บ่ห่อนได้เครื่องขี ลูกไม้มีหลายแหล่ เต๋มจุแง่ดงตาน ยังป้อฉันต่างเขา เจ้าหน่อเนาบุญนา สันได้จามาลอด ดันเตียวสอดดงเขียว ตั๋วคนเดียวดันเถื่อน บ่มีเปื้อนสหาย ต๋นคำจายน้อยอ่อน บ้านอยู่บ่อนแดนใด อยู่ใก้ไก๋ต่างเตศ โขงดาวเขตปุรี จื้อเจ้ามีกล่าวถ้อย เจ้าใฝ่หอยสังจา จุ่งใค่จ๋าบอกกล่าว หื้อฮู้ข่าวต๋ามแนวแด่เต๊อะนา ตี้นั้นเจ้าสุญญศหนุ่มน้อย ก็ตอบถ้อยขีดยา ลำดับแต่เก๊ามาสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด จี้ดงไพรผู้เฒ่า ฟังกำเจ้าใค่มา ยินคุณนาบ่น้อย จึงตอบถ้อยไขปัน ว่าเจ้าอย่าได้ผันสอดลา จุ่งอยู่ป่าดงดำ บำเพ็งธรรมจะใจ๋ เปื้อหื้อได้เจยบาน คนสามัญมวลหมู่อันค้างอยู่โลกา พ่องอนาถากั้นอยาก ตุ๊กข์ลำบากเคืองขี บางพ่องมีหลายเหตุหลาก ต๋ามกรรมวิบากไผมัน จักมาตันตอบสาย หื้อได้ฮ้ายเคืองกา บางพ่องเกิดมาแต่น้อย เปียติก็มาหา จ่องห้อยเบียนต๋น พ่องก็มาเป๋นคนต๋าบอดบ่แจ้งรอดเล็งหัน พ่องก็มาหูตันหนวกใบ้ บ่ห่อนได้ยินสัง บางพ่องเนื้อหนังแผกเบา ลายดั่งเต่าและตกโต พ่องปาโลปากแหว่ง พ่องแขนขาแข้งมือด้วน บ่ล้วนถ้วนต๋ามดี อานิจจังมีบ่เตี้ยง ฮู้ความเอี่ยงไปมา ฮู้จะลาเฒ่าแก่ เปียติแผ่มีหลาย บางพ่องก็มาต๋ายยามน้อย พ่องกลาดกร้อยยามจรา บ่มีได้นาเตี้ยงมั่น จุ่งกึ๊ดดันต๋ามธรรมกั๋นเจ้า บ่นำไปจากเฮานี้หากยินดี กั๋นเจ้าระสีกล่าวแล้ว เจ้าหน่อแก้วสุญโญ ก็น้อมหัวก้มเกล้า ไขต้านเล่าขีญา ว่าข้านี้นาจมจื้นปีติตื่นเจยบาน ขอเจ้าทะลงญาณสอนกล่าว หื้อฮู้ข่าวกองดีแด่เต๊อะ ปัฏฐายะ แต่นั้นไปไปนา เจ้าหนอละสุญโญ ก็ปัดปัวอุปัฏฐาก เจ้าบุญมากละสีเผือก มันมีบ่ได้ตังลูกไม้หลายลำ สุกแดงงามหอมหื่น ก็หามายื่นยอถวาย หื้อเจ้าบุญผายตี้ไหว้ ตังน้ำใจ๊และน้ำฉัน ไม้สีฟันและผ้าผ่อน บ่หื้อหย่อนอันใด อุปัฏฐากไปค้ำเจ้า บ่หื้อต้านเจ้าเคืองขี ส่วนว่าเจ้าปอละสีตี้ไหว้ หากฮู้เหตุได้หลายประก๋าน โดยทะรงญาณวิเศษ ว่าต๋นบ่อาจป๊นจากเขตตางต๋าย ส่วนว่าเจ้าบุญผายน้อยอ่อน กำมาสอนโตยตาน เตี้ยงผายพันจากห้องไปสู่ต้องแดนไก๋ เยียวมีภัยบ่น้อย เจ้ายอดสวยละสีมีศีลดี ขวาดฮู้เต้าดักอยู่ได้ได้ ก็มีหั้นแลนา เอกาทิวสังยังมี วันนึ่งไส้พระตี้ไหว้ราศี ไขกำดีบอกเล่าแก่เจ้าหน่อเน่าสุญโญ อันปัดปัวอยู่ไก๋ หื้อฮู้ได้ขีญา ว่าดูราเจ้าบุญนาเหย กลิ่นกู ตั้งเจ้ามา อยู่หื้อนานปอ ก็หากสุขบาน หลายหลากตั้งเจ้าอุปัฏฐากเฮามา ป้อนี้นาจักปัน เอาไม้สีฟันวิเศษ ต๋ามเก๊าเหตุขีญา ว่าเป๋นของอินตาเจ้าฟ้า อันลงสู่นาเมืองคน ปันยังต๋นครูเก๊า สืบต่อเล่ามาเมินนาน บุญบันดาลส่งยู้ หื้อได้สืบมาอยู่กับต๋นป้อ ป้อจักปันต่อหื้อเจ้าอันอยู่เฝ้ารุมรา ไม้สีฟันนี้นาบ่โหด มีประโยชน์นำนา คือว่าเจ้าผาถนาใคร่ได้ของโลกใต้อันใด เจ้าจุ่งไปจิ่มไกลก้อนหินใหญ่ภูผา เอาไม้สีฟันมาแล้วก็สี กั๋นว่าน้ำลายมีแล้วใส่ จุ่งขากถมใส่บนหิน จักสมอาจิณกู้เจื้อ ดังไฟเอื้อผาถนา ต๋าปะสาผู้เฒ่าบอกจิเล่าไขปาน แล้วเอาไม้สีฟันวิเศษหื้อเจ้าน้อยเนตร บัดเดี่ยวเจ้าสูญโยเร็ว ก้มเกล้าไหว้เซิ่งเจ้าบุญนา ฮับไม้สีฟันมา บ่จ๊าก็มีหั้นแลนา กั๋นว่าเจ้าได้ไม้สีฟัน กั๋นว่าเจ้าได้ไม้สีฟันวิเศษ กั๋นหมอก็มีจิตเจตสงสัย บ่เจื้อใจ๋กำถ้อย ว่าไม้สีฟันน้อยอันนี้นา จักดั่งฤๅษีจี้ไข จะควรเล่าลาลองผ่อ หื้อฮู้ต่อกับต๋า สมผาถนา ใฝ่อ้างจักได้ยิ่ง แนบข้างดั่งหมายต๋นคำจาย กึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน จึงรีบนมัสก๋านก้มกราบ ยินดีต้อนรับสู่ไลฟ์ Casino House ใค่บอกเล่าละสี เอาไม้สีฟันดีบ่จา ไปยืนอยู่หน้าผาจันทร์ เอาไม้สีฟันอันน้อยใส่ปากก้อยสีปาย น้ำลายสายเต๋มปาก เจ้าก็ขากถมขากลงไป บนหินใหญ่บัดเดี่ยว มันก็เร็วกลับก๋ายเป๋นคนจายหนุ่มน้อย หน้าจื้นจ้อยมีวันอัศจรรย์ แต่เล่าจายหนุ่มเนาหันใส่ นั้นใส่มันลุกได้แล้วนั่ง เจ้าสุญโญก็ฟั่งไปหา กำก๋ายาลูบไล้ บ่ตันได้ถามถ้อย เจ้าหนุ่มน้อยคำจาย ก็กลับก๋ายดั่งเก่า คือเป๋นหินเล่าเดิมตี้ ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้สุญโญ แม้งืดใจ๋ตั๋วแต่เล่า มันจึงไต่เต้าคืนสู่ยังตี้อยู่ป้อละสี ไขกำดีโอกาส อภิวาททูลสาว่า ข้าแด่เจ้าบุญนาตี้ไหว้ อันว่าไม้สีฟัน ข้ากระตำมันผ่อแล้ว สังว่าคลาดแคล้วเป๋นจาย ดังข้าหมายเป๋นญิง บ่สมคะนิงใฝ่หอย แล้วยังคลาดคล้อยเป๋นหิน บ่สมอาจิณสักหยาด ข้าไม่มาดเครื่องขีม เจ้าราศีผู้เฒ่าฟังกำเล่า ใค่จ๋าจึงไขขีญากล่าวถ้อย ว่าดูราเจ้าอ่อนน้อยคำจาย แม่นเจ้าหมายใคร่ได้ผู้ญิงไว้เป๋นเมีย ฮ่วมเฮือนเยียเดียวกั๋น เจ้าจุ่งปันบอกกล่าววานขอ ญิงเฒ่าเฒ่ากระตำ จักสมกำใฝ่หอย กั๋นเจ้ายอดสอยสินใสได้จะไข บอกแล้วเจ้าหน่อแก้วคนผ่าน ก็นมัสก๋านขาบไหว้ พระบาทไท้ละสีก็มีหั้นแลนา ถัดไปนั้นแถมเล่า เจ้าหน่อเนาสุญโญ ก็ปัดปัวค่ำเจ๊ากับต้านเจ้าระสี บ่หื้อเครื่องขีกั๋นอยาก บ่หื้อลำบากอันใด อันว่าเจ้าสินใสผู้เฒ่าเปียธิเข้ามาแฝง กำตั๋วแห่งมาลอด ก็ได้ม้วยมอดมรณา ในดงนาป่าไม้ อันว่าเจ้านาไท้สุญโญนั้นไส้ คนผ่านก็มา กระตำก๋านเลิกซากต๋ามเก๊ารากประเพณี ก๋านบัวระมวลดี เมี้ยนจอดกาละตอดเติงตัน เจ้าก็ผ่ายผันกล้าพรากหนีออกจากตี้อยู่ หมายมาสู่เมืองต๋น ย้อนกังวลป้อแม่อันเฒ่าแก่ ชรา ก็รีบไกล่กล้าดันป่าลัดพุ่มหญ้าเถาวัลย์ เกาะกำพันเตียวไต่ดันป่าเสาใหญ่ดงรี ยะถาและมีเมื่อใดดังอัน ตะตา ในกาละยามนั้นยังมี ราชสีห์ใหญ่ตั๋วเมีย มานอนหลับเสียจิ่มข้างตี้ฮ่มไม้กว้างผาจันทร์ อ้ายสูญโญหันบ่จ๊า มันบ่กึ๊ดหน้ากึ๊ดหลัง ก็เข้าเสพเมถุนยังราชสีห์ ผิดประเพณีแบบเบา ส่วนราชสีห์เฒ่า มันก็สะดุ้งสติฟุ้งตกใจ๋ มันอ้าปากไขร่ำร้องเสียงดังก้องหน่อดงรี ดังสายสุนีฟ้าผ่าได้ร้อยห้าปันหน หูมันจ๋นเหลวแหลก ดาดหูแตกขะจาย อ้ายสูญโญเลยต๋าย มวยม้างกลางป่ากว้างดงตัน ก็มีวันนั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงยัง เศรษฐีเก่าผู้นึ่งใส่ บ้านอยู่ใต้ปุรี เมืองพรหมทัต มีข้างนอกอยู่บ้านนอกแดนไกล ฮิมดงไพรป่ากว้าง มีจื้ออ้างว่าปุตตมะเศรษฐี เมียต๋ายหนีเสียจากลาละพรากเมินมา มีธิดาหนอดเนา งามบ่เศร้าเป๋นญิง ส่องเป่าปิงหนอน้อย มีจื้อซ้อยนามา ว่าสุจดาเป๋นเก๊า ผู้น้องเนาจื้ออำมารา เจ้าสองขาคืนใหญ่ อายุไล่เรียงกั๋น ผู้ปี้พัน 18 ผู้น้องแขวดเป๋นตรา 17 ปี๋มาขวบเข้า ส่วนปี้เก๊านั้นใส่ใจ๋หมาดไหม้มัวดำ กระตำกรรมตั้งบาปอันกระหยาบนานา ใค่ขีญากล่าวถ้อยด้วยกำแจ้งป้อยบ่ดี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา เป๋นคนปาลา ขี้คร้านก๋านตั้งบ้านจุอย่าง นางบ่จ้างอันใด ก๋านกิ๋นแล้วไปแอ่วสอด ต่อเต้ารอดยามวัน บ่อยู่เฮือนมันสักมื้อ แอ่วสอดยื้อไปมา แสวงหาตั้งถ้อย คือกามคุณตังห้าใส่ตั๋ว บ่ห่อนกลัวอบาย บ่ละอายเปิดหน้า ส่วนว่านางหนอลาอำมารา นางมีอุตสาหะบากบั่นขยันหมั่นก๋านงาน บ่นอนนานขี้คร้านปัดกวาดบ้านเฮือนดี เสื้อผ้ามีซักตาก ข้าวน้ำหากปัจจัย ตี้อาศัยยังจอด ต่อเต้าฮอดตี้นอน มุ้งและหมอนเสื่อสาด ถ้วยจ๊อนถาดโถไห เข้าของได้เครื่องใจ๊ เก็บเมียดไว้ไผมัน บ่สูญกั๋นเรียราษฎร์ นางน้อยนาฏอำมารา ยังมีใจ๋ขุนนาใฝ่หอยแก่ข้าค้อย ยิ่งใจ๋มีใจ๋ผายจมจื้น หูยกยื่นยอปาน ยังหัวมันลูกใหม่ของกิ๋นใจ๊ต๋ามมี ฮู้อัญชลีก้มเกล้า ยังคนแก่เฒ่าชรา ฮู้วงศาป้อแม่ ฮู้เฒ่าแก่ต๋านาย ฮู้สหาย ปี้น้องใจ๋อ่วงของวงใหญ่ มีใจ๋ใส่เกื้อหนุน กระตำบุญใส่บาตร บ่ได้ขาดวันใด คนไก๋ คนใก้ไก๋ ใหญ่น้อย ตังข้าข้อย ญิงจาย ต่างมีใจ๋ผายฮักขอด นางน้อยยอดอำมารา ส่วนปิต๋าป้อเจ้าก็ฮักนางหนอดเนาเสมอต๋า นางสุจดาปี้เก๊าหันป้อเจ้าฮักน้องใจ๋อ่วงคองเหลือต๋น นางกังวลหลายหลาก ใจ๋นางหากริษยา พิจารณาใคว่จอด นางกึ๊ดฮอดปันหมาย ว่ากั๋นเมินหลายไปนา กูเตี้ยงต่ำจ๊าเคืองขี ย้อนสมบัติมีมากเต้า ต๋นป้อเจ้านั้นใส่ เตี้ยงยกไว้ปันน้อง กูบ่ได้ข้องอันใด นางคะเน่งในบ่ขาด โกธะปาดในใจ๋ บ่อาจใค่กล่าวอู้ หื้อใผฮู้ขีญา ก็มีหั้นแลนา นิตติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้สอง ก็บังคมสมเร็จเสด็จ สุวรรณพรหมาก็จบไปแหมผูกนึ่ง ก้อยๆ ฟังกั๋นไป มียาวนักแก่เน่อ ได้ฟังแหมเมินอยู่ วันละผูกละผูก ก็ต๋อนนี้เจ้าสุญโญได้ไปปบไปปะป้อฤๅษี ป้อฤๅษีได้มอบของดีของวิเศษหื้อ คือไม้สีฟัน สีฟันหรือว่าไม้แปรงฟันน่ะ แปรงสีฟันน่ะ แต่ก่อนมันมีเหมือนบ่าเดี่ยว หื้อไปสีทาทานาใด กระบ้วนใส่บ่าหิน จะได้อันนั้น เบื้องต้นแรก ลองเอาไปใจ๊ สีไปสีมาบ้วนมาเป๋นป้อจายไปเหีย ใจ้เป๋นแม่ญิงสักกำ ก็เลยเอาไปบอกหื้อป้อฤๅษี ป้อฤๅษีก็บอกวิธีก๋านใจ๊หื้อแถมใหม่ จ๋นบัดนี้ป้อฤๅษีได้ลาลับต๋ายจากไปละ สุญโญก็เผาสรีระร่างป้อฤๅษี จากนั้นก็ดั้นด้นเปื้อจะปิ๊กบ้านปิ๊กเมือง ในระหว่างตางได้ไปปบไปปะใส่ราชสีห์ ราชสีห์ต๋าย ราชสีห์นอนหลับ ปรากฏว่าไปเข้าไปเสพไปถูนเปิ้น ราชสีห์สะดุ้ง แผดฮ้อง ปะโถ เสียงมีดังเนาะ แก้วหูปีแตก แผดฮ้องไปปอ ดันเอาสุญโญเนี่ยปิ๋วไปตกต๋าย ตกไก๋นะแก ต๋าย ก็เดี๋ยวค่อยฟังเรื่องราวในต๋อนนี้ จะได้สรุปหื้อฟังแหมกำในวันปุ๊ดเนาะ เปื้อตี้จะได้ปะติดปะต่อ บ่หื้อมันลืม ก็เดี๋ยวสรุปวันนี้ แล้วก็ไปสรุปต๋อนหน้าแหม มันจะเสียเวลา ก็ก้อยฟังกั๋นไป ก่ำลังผูกสองอยู่เนาะ มีหมดกั๋น 10 กว่าผูกกั๋น ได้ฟังแหมเมินอยู่ วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เวลาก็ล่วงเลยเว้ยนะแก เผลอแป๊บเดียวไปเหลือเวลาแถมน้อยก็จะหมดลงละ ก็ขออนุโมทนาขอบคุณเนาะ กับครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟัง ทั้งจากสถานีวิทยุ แล้วก็จากตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และก็ของครูบาอาจ๋ารย์ของญาติโยมตี้กดแชร์ กดไลค์ไป ก็เปื้อเป๋นก๋านเผยแผ่ธรรมร่วมกั๋น ญาติธรรม ญาติโยม เอฟซี เฮาก็จะได้ฟังธรรม สามารถฟังย้อนหลังได้ตี้ยูทูบก็มีเนาะ ใผเข้าฟังบ่ตันก็ฟังย้อนหลังได้ วันนี้ก็ขอบคุณทุกท่านตวย ขอบพระคุณ ต๋อนนี้ก็มีต้านเจ้าณัฐกิจ วัดสันผักหวาน โยมทองคำ ทิวงศ์คำ โยมสมนึก ยุวเวก โยมตู่ โยมพลอยใจดี ตุ๊ปี้ที ก่ำลังเข้ามาชมมาฟังกั๋น แล้วก็มีโยมสุพรรณี ต้านเจ้าสุรศักดิ์ โสภณจิตโต นกขมิ้นกฤษณา โย โยมมงคล วงร้อย ก่ำลังแป๊บเข้ามาบ่าเดี่ยวนี้ จบแล้วเน่อโยมเน่อ จบ ก่ำลังเข้ามาบ่าเดี่ยวนี้ สาธุ อนุโมทนา ก็ขอบคุณทุกท่านตี้ได้ร่วมโมทนาบุญเน่อ บุญอะหยังตุ๊ลุง บุญในก๋านตี้ ก๋านเตสน์ก๋านธรรม จ๋างภาษาก็ดี ก๋านเตสน์ก๋านธรรม เดือน 12 เป็ง วันนี้ออกแล้วเน่อ เอาหยังออก เดือน 12 ออกค่ำ ตะคืนนี้ เปิ้นเอามาละ เปิ้นส่งมาเป๋นล็อต เป๋นล็อต ส่งใผ ส่งดวงจิตวิญญาณ ป้อแม่ปี้น้อง ญาติวงศา มารอฮับของกิ๋นของตานเน่อ ก๋ำหนดระยะเวลา 1 เดือน เพราะฉะนั้นตั้งแต่วันนี้เป๋นต้นไป ตั้งแต่ตะวา เฮาจะได้ยินเสียงหมาเห่าหมาหอนเดอะ ถี่พ่องเน่อ เปิ้นจะไปเซาะของกิ๋นของตานต๋ามบ้านต๋ามจอง ปี้จะไปหาน้อง กำเดียวก่อนก่ะ ใผเนี่ย ยังบ่ได้หยังสักอย่างก่ะ ฮัลโหล เออ ก็เดี๋ยวก่อนเนาะ เดี๋ยวก่อน ฟั่งไหว้สาเจ้าเตื้อ เดี๋ยวก่อน รอฟังก่อนเนาะ ก่ำลังอู้ เดี๋ยวมันตัด รอฟังหื้อเปิดหน้าไมค์ก่อน เวลายังปอมีอยู่ แล้วตุ๊เจ้าอู้ไปแล้วมันลืมไปแล้ว รอฟังเขา เอา ใผจะอู้ตวยก็อู้อี้เนาะ ถ้าบ่หื้ออู้เตื้อฟั่งมาเตื้อ ลืมไปแล้วฮะ เปิ้นป่อยดวงจิตวิญญาณมาโมทนาต๋ามคติความเจื้อของล้านนาเฮาเน่อ เพราะฉะนั้นก็เตรียมทำบุญตานหื้อป้อหื้อแม่ ใผจะตานวันใดก็ได้ ตั้งแต่บัดเนี้ยเป๋นต้นไป 1 เดือน บ่ต้องไปรอ บ่ต้องไปออกั๋นเดือน 12 เป็งวันเดียวเน่อ ตานกั๋นไป ใผจะตานน้ำตานธรรมตานหยัง จะไปเอาโควิดมาเป๋นบรรทัดฐานเน่อ จะไปตานหยังก็กั๋วโควิด โควิดนะ อี่ป้ออี่แม่บ่ได้กิ๋นข้าวอะ ไปเต๊อะ มันเป๋นหยัง เปิ้นบอกอย่างตี้ได้บอกมา โรคกรรม ฮักษาตั๋วเฮาดี ป้องกั๋นเฮาดี มันเป๋นหยังอะ ถ้าคันมันจะเป๋นก็เป๋นกรรมของเฮาไว้เต๊อะ นึกอี้ก็สบายใจ๋ละ แต่ก็บ่ใจ้สอนหื้อประมาทนะ ใส่หน้ากาก พกเจลล้างมือ อยู่ในเว้นระยะห่างไปก่อน อันนี้ก็ฝากไว้ตวย เจริญปอนเน่อ ป้อเลี้ยงสุรพงษ์ บุญแฮ่ ก่ำลังเข้ามาตวย ขอบคุณอนุโมทนา อ้าว เอาละเนาะ ก่อนนี้ก็จะเป๋นคิวของตังหน้าไมค์ หน้าไมค์ก็คือตังสถานีวิทยุ เข้ามาตะกี้ใผ ไหว้สาเจ้า อ่ะ เข้ามาได้ ตอนนี้เริ่มยกตี้หนึ่ง 0817836540 อ้าว แม่เลี้ยงทัดพิชาว่า เออ เจริญพรอ่ะ เออ สาธุ ลุกบ่าเดี่ยวนี้หลับง่วงขนาดเข้าเฝ้าพญาอินทร์ เออ ดีละ ปกปักฮักษาตวยเน่อต้านเน่อ เอา เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ เจ้า อนุโมทนา เจ้า สวัสดีเจ้า แม่เลี้ยงลูกขวายวันนี้ เออ ฝนตกเข้าเฝ้าพญาอินทร์ เอ้า เจริญปอน ไหว้สาเจ้า เออ สุมาเน่อ เอา เอา ว่าเลย เอ้า นี่แม่จะติดแม่เจ้าบ้านมะกอกนะเจ้า บ้าน ต้านละปูนเจ้า แม่หยังก่อแม่ ฟังชัดเจน แม่แก้วเจ้า แม่แก้ว เออ เจ้า สาธุ อยู่บ้านกอกเนาะ ติดวัดพระบาทนี่แหละ เออ สาธุเน่อ ชัดเจนเลย อนุโมทนา เจ้า สาธุ เจ้า บ้านมะกอก ป่าซางละปูน อ้าว เจริญปอน ครับ ครับ เออ ป้อบุญธรรมว่า อ้าว เจริญปอน ครับผม โอ้ ฟังอันนี้ก็ม่วนดีแล้วเนาะ เอ้ย คติดีเนาะ เออ วันพุธกับวันเสาร์เนาะ วันธรรมดานี่แหมเรื่องเนาะ อ้าว สาธุ อนุโมทนาเน่อ วันนี้คนหลาย เปลี่ยนกั๋นอู้ ครับ สาธุ ผม อนุโมทนา ขอไหว้สาครับ อู้กั๋นคนน้อย คนน้อย อ้าว สาธุ เจริญปอน ไหว้สาเจ้าต้านพระครู เออ แม่จันเรือนใส สาธุ อนุโมทนา เจ้า เออ จะไปดอยนางแก้วบ่ เออ บ่ได้ไปแม่ ภารกิจเยอะเลย โอ้ บ่ได้ไป เปิดหูเปิดตาว่ะ เออ อี่แม่ไปก่ะ ไปก่ะ เออ ดีละ โมทนาบุญตวยเน่อ เจ้า สาธุ ไหว้สาเจ้า อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า เออ เจริญปอน เจริญปอน โอ้ เออ สาธุ อนุโมทนา อ้าว สายต่อไป ไหว้สาเจ้า เออ เจริญปอน ธรรมก็เข้มข้นขึ้นมาแต่น้อยแต่น้อยแล้วเนาะเจ้า เนาะ ธรรมเข้มข้น แต่กัณฑ์ธรรมไม่เข้มข้น เออ เจ้า เจ้า ใส่แล้วยังกัณฑ์ธรรมอะ ใส่เตื้อ ยังบ่ได้ใส่แต่เจ้า เออ น่ะ ธรรมเข้มข้นนะ กัณฑ์ธรรมจ๋าง สาธุ อนุโมทนา อู้เล่นบ่ดายเด้อ เอา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ไหว้สา เจริญปอน เจ้า จากเป้าเนอะ เป้า สันทรายเป้า เจ้า เจ้า แม่ขมวล สาธุ เจ้า เอา สายต่อไป เจริญปอน เจริญปอน สายต่อไป ไหว้สาเจ้า เอ้า เจริญปอน โทรมาจากบ้านบวกข้อ 5 ตำบลนครเจดีย์นะเจ้า โอ้ วันนี้นครเจดีย์มาหลายเฮ้ย แม่ได้โอนสตางค์ไว้หื้อแล้วเนอะ เป๋นก๋านเทศน์ 200 นะ เออ เอาแม่หยังก่อ แม่ไข่แก้ว วงศ์คำเจ้า ไข่แก้ว วงศ์คำ 20,000 กา 20,000 เออ แม่ไข่แก้ว วงศ์คำ เจ้า เป๋นก๋านเทศน์พรรษานี่นะเจ้า สาธุ อนุโมทนา ขอบคุณนะแม่เนอะ เจ้า เจริญ ปอน ไหว้สาเจ้า สาธุ อ้าว สายต่อไป ขอบคุณโยมแม่ไข่แก้ว วงศ์คำ อนุโมทนา อ้าว เจริญปอน สาธุ เจริญปอน ป้อหลวงวินบ่ได้ ครับ ไหว้สาครับ อ้าว เจริญปอน ฟังอยู่เด้อ สาธุ อนุโมทนา ไหว้สาครับ จากเวียงป่าเป้า สาธุ อนุโมทนา อ้าว สายต่อไป วันนี้แป่งกั๋นอู้ เช็คสัญญาณไป โอ้ วันนี้หลาย กำลังใจเยอะเลย ใผจะฮ่วมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเน่อ มีกัณฑ์พิเศษเดือน 12 เป็ง อันมีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นต้นเป๋นประธาน อันนี้กัณฑ์พิเศษในช่วงของเดือน 12 เป็ง เปิ้นตั้งไว้เป๋นเก๊า 3,000 บาท ตี้กัณฑ์ตลอดพรรษา ตลอดพรรษา ทุกเจ๊า ทุกวันพระ อันนี้ป้อเลี้ยงก็ตั้งกัณฑ์เตสน์ไว้ 50,000 บาทถ้วน นอกนั้นญาติโยมศรัทธาเฮาก็ไห้ก็ฮอมมา สุมาเต๊อะ บัญชีมันมีแห้งมือ ลุกไปกำได้ปุ้น มันมีหลายปุ้น ก็เดี๋ยววันต่อไปก็เอามาประกาศ มันยังบ่นักเตื้อ คน 200 300 500 คนปันก็มีตลอดพรรษา แล้วก็มีในช่วงกัณฑ์พิเศษ กัณฑ์พิเศษนี่วันเดือน 12 เป็ง นี่แหมนึ่งกัณฑ์ ใผจะตานหาป้อหาแม่ หาปี้หาน้อง หาผัวหาเมีย หาลูกหาเต้า บอกมา แจ้งมา แบ่งหื้อมันครบๆ กั๋นเน่อ คน 50 คน 20 ถ้าห้าคนฮอม 100 ก็ได้คน 20 บาท กุ้มค่ารถปิ๊ก อันนี้อู้เล่นบ่ได้เน่อ เอ้า เหลือเวลาแถมหน้อย ใผจะอู้ตวยเข้ามาเน่อ 081-783-6540 เมื่อเจ๊านี้ได้กัณฑ์ธรรมไป 200 แม่ไข่แก้ว วงศ์คำ ร่วมโมทนาบุญ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ขอบคุณ เจริญปอนเน่อ อ้ายเอ็มดอยเต่า อันนี้สล่าฝีมือเอก แป๋งยอดฉัตร แป๋งหั้นแป๋งนี่สะปะ วันนี้มาฟังธรรมตวย จะฮอมกัณฑ์ธรรมก็มาฮอมตวยเน่อ อ้ายเอ็มเน่อ ป้อเลี้ยงสุรพงษ์ตวย ปุ้นน่ะ ปุ้นมีได้นักละ เอามาฮอมในวังให้พ่องเน่อ เออ เอามาถวายกัณฑ์เตสน์ในวังตวย ตานหื้อหลวงปู่ หลวงปู่ใค่ได้เอามาตานในวังให้พ่อง ปุ้นนักละเอีย อ้าว เจริญปอน เออ ว่า แม่โทรมาจากแม่แจ่มเจ้า ว่าใด ฟังฮู้เรื่องดีเจ้า จากแม่แจ่มเนาะ เออ บ่ใจ้กะเจ้า บ่ใจ้ จาก ก็ได้นี่กะเจ้า โอ้ ก็แม่นนะกะอุ้ย เออ แม่นละ แม่แจ่ม จากแม่แจ่มเนาะ เจ้า เออ สาธุ อนุโมทนาเน่อ ก็มันก็เสียงเอาหั้นแยกๆ บ่ใจ้จะได้อุ้ย เจริญปอน สายต่อไป เออ ยังมีอยู่เก่าอยู่ เอ้า สายต่อไปเข้ามาใหม่ 081-783-6540 เอา ป้อวุฒิชัยว่าใดเอ่ย ครับ ท่านครู เออ ได้ให้บอกสักกำว่าอัน เสียงของเพชรมุกอะมันยังอ่อนน้อยแล้วไปอะ ก็เร่งให้มันสักน้อยด่ะ โอ้เนอะ เล่นเสียงบ่ได้ยินทีอะ เออ เออ เดี๋ยวค่อยบอกเฮาตางวันเจ้าหน้าตี้เปิ้นเน่อ ครับ สาธุ ขอบคุณเน่อ สาธุ เออ เออ อ้าว แม่เลี้ยงว่าใด ไหว้สาครับ อันนี้โทรมา โทรศัพท์เขาเตื้อ มันเคลื่อนอยู่ไหนโอ้ เออ ไหว้สาเน่อ ก๋ำลังใจ๋ สุชาดาครับ อำมาลาเนาะ อำมาลานี่ขยันเนาะ สุชาดา สุชาดาคนก่อนนั้นมัน สุชาดาคนนี้ขี้คร้าน อ๋อ โอเคครับ เออ ตั้งลืม 2,000 เน่อ กั๋นธรรมกั๋นเทศน์นี่นะเน่อ ใค่กั๋นธรรมให้เน่อ อ๋อ สาธุ สาธุ ครับ เนี่ย มัน เข้ามาถวาย ซื้อเก้าอี้หรือยัง ยังเลย แต่ว่าไปประชุม เออ ถ้าซื้อแล้วโทรมาบอกเน่อ เออ วันนี้จะไปละ ได้เลยครับ ถวาย ครับ สาธุ ไหว้สา อนุโมทนา เออ ป้อเลี้ยงเพิ่มกั๋นเทศน์หื้อ ในฐานะตี้เตศน์ม่วน เพิ่มหื้อแหม 2,000 บาท แล้วก็ถวายเก้าอี้ เก้าอี้ตี้นั่งไว้ในแข็งเกระเดิกเนี่ย วันนั้นบอกไปในเฟซ ป้อเลี้ยงว่า เออ ไปเลือกเอาเลย เอาต๋ามสบาย ต๋ามเปิงใจ๋ มันจะตั๋วกี่ล้าน เดี๋ยวจะออกให้ อี้หรอ เออ วันนี้เดี๋ยวไปประชุม นาฬิกานี่มันยังเตือนก่อน ใก้จะหมดเวลา ตะวากับไปวัดยางกวง วันค่ำปิ๊กเข้าวัดปอ 4 โมงป๋าย 5 โมง วันนี้บ่ายมีประชุม อ่ะ มันตึงชุมชุมแซมแซม วันนี้ตั้งแต่ 5 วันมานี้ไม่ได้อยู่เลย วันนี้ช่วงบ่ายประชุมอีก อ้าว สายสุดท้าย เจริญปอน เอ้า เจริญปอน เจริญปอน ว่าแล้ว จะปอนสามปอนละ เจ้า ก็ปอนแล้วนะ ก็ว่าแล้ว ฮะ โอ้ นั่น เจริญปอน จะใส่สาเจ้า เจริญปอนกับไหว้สาเจ้า ใผก็บ่ฮู้ บ่ได้อู้กั๋นดีสักกำ หลุดไปละ เอ้า ว่า เจริญปอน ไหว้สาเจ้า เออ ไหว้สาเจ้า โอ้ย สามรอบแล้วสาเจ้า สี่เจ้า ห้ารอบแล้วเนอะ เอา เอา เวลาหมดพอดี ก็นำรายการจากไปก่อนเนอะ อี่แม่จะไปฟังตางวิทยุกะ อันเขาเปิ้นเจริญปอนกับไหว้สาเจ้า เจริญปอนกับไหว้สาเจ้า สื่อสารกั๋นบ่ฮู้เรื่องอะ เอา เจริญปอน อันนี้อยู่วังแม่วางเลยเจ้า โอ้ ฝนตกหนักขนาดเจ้า ฟังเตศน์ไปตวย โอ้ ม่วนก็ม่วน ม่วนถึงสอง เออ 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 สาธุ สาธุ ปะโต้ เสียได้อู้ก็รัวอยู่ ลุบ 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 เอาปอบ่ตัน อ่ะ เปิ้นมาแล้ว ขอต่อเวลาแหมน้อย อ่ะ อินดูเปิ้น เจริญปอน เออ หลุดไปละ อ่ะ เอาอะเนาะ หมดเวลา เนี่ย เสียได้รัวก็รัว ลุบ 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 นะ เสียดักปิ้งก็ดักปิ้ง เออ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊าเนอะ ไปซีเรียส ตุ๊ลุงก็แย่เล่นไปอันน่ะ เปื้อหื้อศรัทธาเฮาได้ใค่หัว ได้มีความสุข ยิ้มวันละนิด จิตแจ่มใส แต่ถ้าใค่หัวตลอดไปก็เป๋นผาบี้ ผีบ้าหมอ อ้าว วันนี้เวลาหมด หมดเวลาเนาะ ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญไปก่อนเนอะ กราบขอบพระคุณผู้อำนวยการทุกๆ สถานี วันนี้ลิงก์สัญญาณไป 20 กว่าสถานี แล้วก็ตางเฟซบุ๊ก เฟซไลฟ์แหม ก็ขอบคุณทุกท่านตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนอะ อยู่ดีมีสุข สำริดสำเร็จผล กิจการงานดำเนินไปด้วยความราบรื่นเรียบร้อยดีงามทุกประการ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง